ตามนัดหมาย เอฟซี แฟนคลับพ่อภู ศรีวิไล ได้ปล่อยเพลงของน้องธิดาลาวออกมาเรียบร้อยแล้ว เป็นเพลงถวายเสียงให้แก่วัดระฆังญี่ปุ่น ตอน 7 โมง 00 ที่ผ่านมานี่ เดี๋ยวเฮาจะไป เขาเอิ้นว่าหยังเกาะ รีแอคชั่น หรือว่าไปรีวิวพร้อมๆ กัน เพราะว่าเจบ่าวลาวก็ยังบ่ทันได้ฟังเต็มเพลงเทื่อเนาะ แต่ก่อนอื่นหมดต้องขอทักทายสบายดี เอฟซี ของน้องธิดาลาว บ่ว่าจะอยู่ทางไทย ทางลาว และก็อยู่ทางไกลก็แล้วกัน ทางต่างแดน ท่านผู้ชม แล้วก็เอฟซีของเจบ่าวลาว บ่ว่าจะอยู่ทางฝั่งนั้นและก็ฝั่งนี้ คลิปนี้เฮามาร่วมแรงร่วมใจกันเป็นหนึ่งเดียวเนาะ พากันไปปั่นวิวให้กับเพลงของน้องธิดาลาว เดี๋ยวพวกเฮาจะมาฟังพร้อมๆ กันเลยเนาะ ไปเลย แต่ต้องขออภัยเด้อ เอฟซีทุกท่านเนาะ จะได้เห็นแต่ภาพ จะบ่ได้ยินเสียง เพราะว่ามันจะติดลิขสิทธิ์ เจบ่าวลาวจะฟังผู้เดียว และจะขอเอาเอ็มวีขึ้นก็แล้วกัน และเจบ่าวลาวก็จะเว้าความรู้สึกไปตามภาพนั่นก็แล้วกันเด้อทุกคน ไปฟังพร้อมกันเลย ยอมรับว่าเสียงดนตรีนี่นะ เป็นเสียงดนตรีค่อนข้างว่าม่วนเพราะ และเจบ่าวลาวก็ไปเขียนชื่อเพลงนี้ขึ้นมา ความจริงแล้วพ่อภู ศรีวิไล เคยฮ้องก่อนหน้านี้ปีหนึ่งแล้ว ยอดวิวก็น่าจะทะลุประมาณแสนปลายนี่บ่ท่านผู้ชม อันนี้เจบ่าวลาวก็บ่แน่ชัดนะ เสียงกีตาร์นี่คือสุดยอดอ่ะ นี่ ตอนน้องธิดาลาวฮ้องเพลงขึ้นมาน่ะ ขนลุกซู่เลย เออว่ะ นั่งอยู่ดงต้นไม้ใหญ่ท่านผู้ชม ต้นไม้ใหญ่ปกคลุม อันนี้อยู่ภูหยังเกาะ ภูทับเบิกบ่ ถ้าจำบ่ผิดนะ เขาเจ้าไปตอนนั้นเนาะ นี่นะ ย่างมาตามต้นไม้ ต้นไม้ชนิดนี้บ่แม่นต้นแปกบ่ อยู่ทางฝั่งลาวเขาเอิ้นต้นแปก หรือภาษาไทยเอิ้นว่าต้นสน ใบมันจะเป็นคือเข็มแหลมๆ หลายๆ เป็นพวง ต้นมันสามารถเอาไปเฮ็ดไม้ออยไฟได้ เป็นน้ำมันเชื้อไฟ แบบถ่ายก็ถ่ายเป็นแบบบ้านๆ นะ คือใช้มือถือถ่ายตามที่เบิ่งพ่อภู ศรีวิไลเฮ็ดนะ แต่ว่าผลงานออกมาดีขนาด เนี่ย วรรคสุดท้ายนี่ วรรค เขาเอิ้นว่าท่อนฮุก เป็นเสียงสูง น้องก็เฮ็ดได้ดีขนาด คือเพลงต้นฉบับน่ะจะมีเสียงกลองเข้านำ แต่ว่าของน้องธิดาลาวเอิ้นว่าตัวคัฟเวอร์นี่มีแต่เสียงกีตาร์ คันถ้าเอาเสียงกลองเป็นจังหวะเข้านำนี่ เพลงนี่จะสุดยอดหลาย เสียงดี เสียงใส เสียงแก้วนี่สุดยอด บ่ข้องบ่คาอยู่ในคอเลย ม่วน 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 คันว่าแต่งเพลงเป็นเพลงความฮักนะ เป็นเพลงฮัก แล้วเอาจังหวะแบบนี้มาให้น้องธิดาลาว แต่เพิ่มเสียงกลองใส่ เจบ่าวลาวคิดว่ามันจะเป็นเพลงติดกระแสในกลุ่มที่ฟังเพลงทั่วไป 100 เปอร์เซ็นต์ เพราะปัจจุบันนี้ เอฟซี แฟนคลับของน้องธิดาลาวส่วนใหญ่ก็ยังสิเป็นกลุ่มฮักหมอลำ มักหมอลำอยู่ โอ้ย งาม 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 ใส่ชุดดี ชุดดี มีเสน่ห์ ผ้าซิ่นเสื้อขาว หัวนี่ปักด้วยดอกจำปา เป็นเอกลักษณ์ เป็นดอกไม้ประจำชาติของประเทศลาว คนหน้าตาซื่อๆ ท่านผู้ชม คนอยู่บ้านนอกคอกนา บ่คิดบ่ฝันว่าเสียงจะดีปานนี้ อันนี้บ่เขาเอิ้นว่านะ เพชรในตม คำโบราณเพิ่นยังเว้าใส่กับวงการเพลงว่าเพชรในตม เอามาเจียระไน กลับมากลายเป็นคนที่ เสียงดี เสียงใส ความจริงเสียงน้องดีน้องใสอยู่แล้วละ แต่ต่างแต่ว่ามีตม มีโคลน มีป่าไม้ มีขี้ฝุ่นปกปิดตัวตนของน้องเอาไว้ จนพ่อภูศรีวิไลไปดึงออกมาจากจุดนั้น มามอบโอกาสดีๆ ให้ นี่ น้องก็นบอย่างดีได้ ย่อมือนบอย่างดีได้ บัดสุดท้ายอะ โอ้ เสียงคัก เสียงคักเด้อ ถ้ากรณีว่าน้องได้เอาเสียงฮ้องของน้องออกมาสู่สายตาของคนไวกว่านี้หั้นนะ คนอาจจะญาดกัน บ่มีแต่เพียงพ่อภูคนเดียวที่อยากได้ เจบ่าวลาวคิดว่าต้องมีหลายคนที่อยากได้น้องมาปลุกมาปั้นแน่นอน เอา จบไปแล้วท่านผู้ชม นี่คือเจบ่าวลาว ฟังสดๆ แล้วจะรีวิวสดๆ ให้ทุกคนฟังเนาะ ก็จะยกภาพให้ทุกคนเห็น ก็หวังว่าน่าจะบ่ติดลิขสิทธิ์ละมั้งท่านผู้ชมเนาะ สรุปรวมแล้วนะ เนื้อเพลงตัวนี้นะ ก็เป็นเนื้อหาที่ดี เจบ่าวลาวหาก็ฮู้เนาะ เพลงนี้พ่อภูศรีวิไลฮ้องเป็นต้นฉบับก่อนหน้านี้แล้วปีหนึ่ง ของพ่อภูศรีวิไลนี่มีครบเครื่อง กีตาร์ เบส กลอง มีครบชุด แต่ว่าของน้องธิดาลาวนี่มีเพียงแต่กีตาร์ใบเดียว แต่ว่าเสียงกีตาร์เข้ากับบรรยากาศ เข้ากับเนื้อเพลง เข้ากับสีหน้าท่าทาง คือน้องธิดาลาวตีบทแตก ท่านผู้ชม ปัจจุบันนี้ไปเบิ่งยอดวิวก่อนเด้อ ปล่อยมาแล้ว 44 นาที ยอดวิวเกือบ 2,000 กว่าวิวแล้ว เกือบ 2,000 กว่าวิว โอ้โห ท่านผู้ชม เบิดโจกโลดฟ้า อันนี้เจบ่าวลาวก็พยายามไปตีความหมายของชื่อเพลงนี่ยังบ่เข้าใจ เบิดโจก คันว่าโจกนี่สิหมายความว่าจอกในภาษาลาวหรือบ่ จอก แต่เป็นภาษาผู้ไทยนี่เขาเอิ้นว่าโจก จอก จอกก็คือแก้ว เฮากินน้ำกินใน ดื่มหั่นดื่มนี่นะ อันนี้นะ คันเป็นภาษาผู้ไทยเด้ โจก เอิ้นว่าโจก ก็คือว่าแก้ว ก็คือว่าจอกในภาษาลาวกลาง เบิด เบิดนี่ก็คือหมด หมด ภาษาไทยเอิ้นว่าหมด ภาษาลาวก็คือ ก็หมดนั่นแหละ หมด หมดจอก หมดโจกอะนะ เบิดโจก โลกฟ้า เอ้า ผู้ใดฮู้ความหมายก็ส่งมาบอกเจบ่าวลาวได้เด้อ ท่านผู้ชม FC แฟนคลับ สรุปรวมแล้วเพลงนี้นะ คะแนนนี่ จาก 10 นี่เจบ่าวลาวขอให้ 8 ขอกักไว้ 2 คะแนน เพราะว่าคันถ้าใส่เสียงกลองเข้าไป มันจะคงได้ 10 เต็ม มันจะสนุกสนานกว่านี้ แต่สรุปรวมแล้ว ก็ถือว่าดีได้ ให้ 80 เปอร์เซ็นต์ ได้ 80 เปอร์เซ็นต์ นี่ก็โอเคได้ มีแต่กีตาร์กับเสียงฮ้องนี่ได้ส่ำนี้นี่ นี่ที่สำคัญคือเสียงน้องนี่ ขนลุกขนพองเข้ากับเสียงกีตาร์ได้ดี เอา คลิปนี้ก็ขอฝากฝัง FC เอาไว้ส่ำนี้นะ รีวิวสดได้ฟังจากความเป็นจริง ฟังมาแล้วรีวิวสดๆ ให้ทุกคนได้ฟังว่ามันเป็นไปเป็นมาคือแนวใด สรุปรวมแล้วเพราะมาก ไผยังบ่ทันเบิ่ง ไผยังบ่ทันชม ไผยังบ่ทันแชร์ ให้เข้าไปที่ภูศรีวิไลเนาะ เบิ่งกันเด้อ มันมีของพ่อภูศรีวิไลเนี่ยมันมีหลายช่องนะ ภูศรีวิไล แล้วมีภาษาอังกฤษบอกว่าภูศรีวิไลเด้อ เป็นภาษาไทยภาษาอังกฤษ ผู้ติดตาม 100,000 บ่ 58,000 กว่าคน ให้เข้าไปกดไลค์กดแชร์ เพราะเจบ่าวลาวกดไลค์กดแชร์เป็นที่เรียบร้อยแล้ว สนับสนุนฮักน้องธิดาลาว คอมเมนต์มาหลายๆ สำหรับคลิปนี้ สบายดี